कुछ भी नहीं करते बोल के बोल दिए। आज फोन लगाए हेमंत साहब ప్రజలపై అధికారుల నిర్లక్ష్య వైఖరి ప్రజలపై అధికారుల నిర్లక్ష్య వైఖరి కావాలి కావాలి మాకు నీళ్లు కావాలి नाला छोड़ रहे नहीं बोले तो फोना नहीं उठा रहे उन्होंने और पानी भरे अब वहाँ पे उतने में नहीं क्या बोरा भी नहीं है हमको पानी लेने तो कैसा करना बोलो फिर इसलिए यहाँ पर आए हम। వారం రోజుల క్రితం కేఆర్కే కాలనీ ప్రజలందరం ధర్నాలో కలెక్టర్ ఆఫీస్ ముందర ధర్నా చేసినప్పుడు అడిషనల్ కలెక్టర్ గారు వచ్చి వారం రోజులలో మీకు తాగునీటి ఇబ్బందులు లేకుండా చేస్తామని చెప్పినారు. ఇంతవరకు మేము ధర్నా చేసిన 2 రోజులే మాకు నీళ్ళు ఇచ్చారు. మేము తెల్లారి మళ్ళా మాకు నీళ్లు రాలేదు. ఇంతవరకు వారం రోజుల నుండి ప్రతి ఒక్కరూ నీటి సమస్యతో ఇబ్బంది పడుతూ ఉన్నారు. దయచేసి జిల్లా కలెక్టర్ గారికి విజ్ఞప్తి చేస్తూ ఉన్నాం. తమరు ప్రత్యక్షంగా ఒకసారి వచ్చి మా కాలనీలో చూస్తే మా కాలనీ ప్రజల గోసాలు బాధలు తెలుస్తాయి. దయచేసి ట్యాంకర్లు పోయినట్టు గల్లీలు ఉన్నాయి. అన్నీ కూడా తమరందరూ ప్రత్యక్షంగా పర్యవేక్షించి కూలీనాలి చేసుకునేటువంటి పేద ప్రజలు ఉన్నారు. 4-5 కౌన్సిలర్లు పోయి ఆడ ఫిల్టర్ బెడ్లో అధికారులను తీసుకుపోయి అధికారం ఉన్నదిగా అని చెప్పేసి వాళ్ళు కౌన్సిలర్లు చెప్పగానే బుక్తాపూర్, సంజయ్ నగర్, విద్యానగర్ కాలనీలకు ఇస్తే మేము ప్రజలం కాదా, మేము కాలనీలో లేమా, మేము ఏం పాపం చేసినాం, కేఆర్కే కాలనీ ప్రజలం ఏం పాపం చేసినాం, దయచేసి మా కాలనీ ప్రజలకు నీళ్ళు ఇవ్వాలని విజ్ఞప్తి చేస్తాం.